이번에는 40대 중반의 여성이신데요. 이분은 외국인이세요. 유럽에서 태어나셨고 미국 국적을 가지시고 또 한국 남성과 결혼을 하신 분이십니다. 한국말과 한글을 아주 잘하세요. 이제 처음 오셨을 때 자기의 불편하신 증상을 이제 한글로 이렇게 쭉 적어 갖고 오셨는데요. 이분이 생긴 모습은 이제 살은 좀 마른 편이시고 얼굴이 갸름한 듯 하면서도 각이 져 있으시고 피부가 아주 흰데 얼굴에 코만 보일 정도로 코가 아주 크고 오똑하게 생긴 인형처럼 귀여운 분이셨어요. 이분은 이제 제일 불편하신 것이 기침을 아주 오랫동안 하셨고 또 알러지성 비염이 있으시고 코 속에 살이 자라나 있다고 이비인후과에서 진찰을 받아 오셨어요. 그리고 기관지가 좋지 않으시기 때문에 마스크를 잘 하셔야 돼요. 그렇지 않으면 이제 감기에 잘 들고 또 날씨가 건조할 때에는 기침이 자주 나기 때문에 따뜻한 물을 계속 마셔야 된다 그러셨고 가끔 호흡곤란이 올 때도 있으시고요. 최근에 이분이 엘리베이터에 2번이나 갇힌 적이 있으시대요. 그래서 크게 놀란 이후로 폐쇄 공포증이 생겨서 아무리 높은 건물도 걸어서 오르내리기 때문에 더 지치고 힘이 든다 그러셨고요. 그다음에 이제 이분의 맥을 보니까 스트레스가 아주 많고 화가 많이 울체돼 있는 그런 맥이 나왔어요. 그래서 이제 진찰을 하는 동안에 이분은 말을 아주 굉장히 빠르게 하면서 또 쉬지 않고 얘기를 하세요. 마치 참새가 이제 이렇게 지저귀는 것처럼 그렇게 아주 이제 경쾌하고 귀여운 그런 분이셨는데 전에 미국에 살 때에도 갑상선에 결절이 있어서 한의원에서 치료를 하신 적이 있다고 하시고요. 또 이분은 남편이 한국 분이시기 때문에 병원보다는 한의원이 더 친근하고 더 이제 치료를 받고 싶은 믿음직한 곳이다 이렇게 말씀을 하셨는데 일단 진찰을 하시면서 치료를 아주 열심히 다니셨어요. 침 치료도 잘 하시고 약을 드시고 약을 한번 드시면서 그 약 맛이 꼭 이제 차를 마시는 것 같이 좋다 그러시고는 잘 드셨는데 약을 한번 드시고 나니까 그 오랫동안 하던 기침이 이제 우선 없어지셨어요. 그런데 그 다음에 남은 불편 증상은 목에 가래 걸릴 것 같이 갑갑하고 잘 뱉어지지 않는다 그러셨고요. 이분이 이렇게 이제 목에 가래가 걸린 것 같은 불편 증상은 매끼라고 해서 스트레스를 많이 받고 신경을 많이 써서 화가 뭉쳤을 때 생기는 그런 증상입니다. 그래서 이분의 생긴 모습과 맥과 증상을 잘 이제 살핀 후에 한약 처방을 하고 침 치료를 해드렸어요. 그랬더니 이제 굉장히 편해지셨습니다. 이분은 아주 호기심이 많은 분이시고 한의학에 관심이 많으셔서 오실 때마다 당신이 궁금한 것을 이제 잘 질문도 하시고 또 어떨 때는 한참씩 기다렸다가 물어보고 가시기도 하고요. 이렇게 이제 한의학에 관심이 많으신 분이신데 치료를 하고 가실 때에는 그 서양 사람들이 인사하는 법 있죠. 이렇게 허깅을 잘 하시고 또 직원들하고도 일일이 인사를 잘 나누고 가는 이제 아주 경쾌한 분이셨어요. 이분이 이제 방학이 되면서 남편이 계신 미국으로 가시기 전에 유럽에 있는 조카가 심장이 굉장히 안 좋다는 연락을 받으셨어요. 그래서 이제 하루는 오셔서 조카한테 약을 좀 보냈으면 좋겠는데 한약을 좀 처방을 해주세요. 이렇게 부탁을 하셔서 환으로 돼 있는 이제 심장 기능을 조절하는 그런 처방을 해드렸어요. 그랬더니 이제 이분한테서 미국에 가셔서 메일이 왔습니다. 뭐라고 왔냐면 조카가 그 약을 먹으면서 굉장히 심장이 편안해지고 숨찬 것도 없고 또 체력도 많이 보완이 돼서 이제 수영을 하루에 1시간 반 정도씩 하는데도 힘든 줄 모른다. 그래서 한국에 다시 오시면 약을 좀 더 보내야 되겠다. 이렇게 이제 메일을 보내셨어요. 저도 또 단메일을 보내드렸죠. 그 약 그만큼 드시고 완전히 회복이 된 상태가 아니기 때문에 지금 굉장히 조심을 하셔야 되는 상태거든요. 그래서 하루에 1시간 반 정도 수영하시는 것은 이제 너무 무리가 되니까 운동량을 좀 줄이시고 천천히 이제 치료를 하시도록 그렇게 부탁을 드렸습니다. 가끔씩 외국인 환자들이 오시는 경우가 있는데요. 외국인이건 한국인이건 사람은 누구나 똑같이 같은 감정과 사랑을 가지고 살아간다 이렇게 이제 느낄 수가 있고 또 그분들을 치료할 때에도 생긴 모습과 체질 이런 것을 감안을 해서 치료를 해드리면 굉장히 치료가 잘 되는 것을 이제 실감을 합니다. 이분이 기침을 하도 오래 하시니까 병원에서 이런저런 검사를 많이 하셨어요. 그 검사 결과
세균에 감염이 돼서 염증 수치가 높다 이렇게 진단을 받으시고 이제 병원에서 치료를 꽤 오랫동안 하셨지만 별로 좋아지는 것이 없으셨어요. 병원에서는 더 이상 치료할 것이 없다 하고 이제 한의원에 오셨는데 굉장히 빨리 좋아지신 경우입니다. 공기 중에는 수많은 균들이 떠돌고 있고요. 우리가 아무리 차단을 하려고 해도 무균 상태에서 살 수는 없습니다. 어쩔 수 없이 세균 속에서 생활을 해야 되는데요. 그러면 어떻게 해서 우리가 세균 속에 살더라도 감염이 되지 않고 질병으로부터 보호를 받을 수 있을까요? 예, 이것은 누가 해주는 것이 아닙니다. 내 몸의 면역력을 기르는 것이 세균 속에 살아도 세균에 감염되지 않고 또 설사 세균에 감염이 됐다고 하더라도 빨리 질병에서 벗어날 수 있도록 해주는 것은 바로 우리 몸의 면역력입니다. 내가 하지 않았는데 누가 대신 해주는 것은 처음에는 질병에서 벗어날 수 있을지 몰라도 결국은 더 큰 병에는 지게 돼 있는 것이죠. 병균이 들어와서 내 몸의 전기와 싸울 때 생기는 것이 열입니다. 열이 나지 않도록 해준다고 미리부터 해열제를 주게 되면 결국은 병균과 싸울 수 있는 이런 힘을 기르지 못하기 때문에 면역력이 점점 약해지고 또 싸워보지도 못하고 병균에 져서 질병에 걸리게 되는 것이죠. 어느 정도는 열도 나봐야 되고 또 잔병 치레도 해보고 그러면서 면역력이 강화되는 것이고 밖에 있는 세균과 싸울 수 있는 힘이 생기는 것입니다. 그런데 요즘은 너무 미리 손을 써서 우리 아이들이 면역력을 강화시킬 수 있는 기회가 박탈이 되고 있습니다. 해열제를 자주 쓰다 보면 몸이 점점 차지게 되고 또 위장장애가 오게 되고 밥맛이 없어지게 되니까 결국은 면역력이 약하게 됩니다. 그러니 부디 현명한 생각과 판단으로 우리 아이들이 어떻게 하면 면역력을 강화시킬 수 있는지 잘 생각을 하셔서 대처하는 것이 필요합니다.